आप देख रहे हैं सिटी इंडिया न्यूज चैनल हक की आवाज। अस्सलाम वालेकुम नाज़रीन, मैं ज़किया सादिक सिटी इंडिया न्यूज़ की रियासत तेलंगाना इलाके दक्कन के खबरनामा आईना दक्कन में आपका इस्तकबाल करती हूँ। खबरों से पहले सुनते हैं हदीस शरीफ। हदीस नबवी सल्लल्लाहु अलैहि वसल्लम। रकअतुल फज्र खैरुन मिन अद-दुनिया वमा फीहा। मुस्लिम शरीफ। फजर की दो रकात सुन्नत दुनिया व मा फीहा से बेहतर है। रियासती वजीर तलसनी श्रीनिवास यादव ने आज हैदराबाद के मासाब टैंक पर वाक़ अपने दफ्तर में रियासती वज़ीरा मोहम्मद महमूद अली, सबीता इंदिरा रेड्डी, एमएलएस, एमएलसी, कलेक्टर्स और दीगर हुकाम के हमरा टेली कॉन्फ्रेंस का अहतमाम किया। इस मौके पर उन्होंने इस बात का इंकशाफ किया कि तेलंगाना हुकूमत तश्कील तेलंगाना के बाद जिन त्यौहारों को सरकारी तौर पर मनाने का ऐलान किया था, इनमें बोनाल त्यौहार भी शामिल है। बोनाल त्यौहार के पेश नज़र त्यौहार से कबल ही चीफ मिनिस्टर केसीआर की हिदायत पर मंदिरों के लिए माली इमदाद फराहम कर रही है ताकि बोनाल त्यौहार बड़े पैमाने पर मुनाकिद हो। तेलंगाना हुकूमत ने बोनाल त्यौहार के लिए 15 करोड़ रुपये मख्तस किए हैं। इस मंजूर शुदा रकम से 3,500 मंदिरों को माली मदद फराहम की जाएगी। मैं सिकंदराबाद पद्धन उन्ईदो तारीख अन्नी प्रांबी सारी मैं जिला कलेक्टर रिक्वेस्ट जी एनमेंट अधिकार रिक्वेस्ट जी 18वीं तारीख ना चक्ल रेडी चेयनि दयचे मे का संबंधी ఆ సంబంధిత ఎన్రోల్మెంట్ అధికారులతో మాట్లాడుకొని ఒకటే దగ్గర మరి ఎమ్మెల్యే గారు మీరు ఎక్కడ చెప్పుకుంటే అక్కడ మీరు శాసనమండలి సభ్యులు అందరూ కూర్చొని చెక్లు డిస్ట్రిబ్యూషన్ చేసే కార్యక్రమాన్ని ఎందుకంటే పండుగ ముందే ఇస్తే బాగుంటుంది కాబట్టి ఏర్పాట్లు కూడా అదేవిధంగా చేయడం జరిగింది। రెండోది అన్నిటికంటే ఇంపార్టెంట్ ఏంటంటే ఇప్పుడు కలిసిన డైరెక్టర్ గారు కూడా ఉన్నారు లేదా मन को मे कांस्टेंस नागरू प्लेसो अटे टेपल प्रोग्रम जगे दर कलाकार प्रोग्रम चुनाव यह कलाकार नागरू प्रां आलरेको लटर प्रकार वाली जरिए आ फोर प्लेस मन पार्टी वाली आ टेपल वाले चेपी को कलाकार जाग्रत चूसकोमेंगे रिक्वेस्ट ఎందుకంటే ఈ 5 రోజుల నుంచి ఎక్స్ప్లెయిన్ చేసిన తర్వాత అన్ని టెంపుల్స్ కు సంబంధించింది మరి మీరే ఎమ్మెల్యేలు ఎమ్మెల్సీలు మీ నియోజకవర్గానికి సంబంధించి మరి చెక్కుల డిస్ట్రిబ్యూషన్ చేసుకోవాల్సినటువంటి అవసరం ఉన్నది। రెండోది ప్రతి దగ్గర కూడా కొంత బ్యానర్ కూడా ఇక్కడైతే మీరు టెంపుల్స్ కి ఇస్తున్నారో అక్కడ కూడా కొంత బ్యానర్స్ కట్టుకునేటువంటి అవకాశం ఉంది। ఎందుకంటే ఇంత పెద్ద ఎత్తున భారతదేశంలో మరి ఎవరు కూడా మరి గౌరవ ముఖ్యమంత్రి గారు పెద్ద మనసుతోనే 17 కోట్ల రూపాయలు మరి ఇక్కడ ప్రైవేట్ దేవస్థానాలకు ఇచ్చేటువంటి సౌకర్యం మనకు కల్పించడం నిజంగా మనందరం అదృష్టం అని చెప్పి నేను ఈ సందర్భంగా తెలియజేస్తా ఉన్నా। రెండోది తెలంగాణ రాకముందు రాష్ట్ర పండుగగా గుర్తించాలని మరి ఎన్ని విధాలుగా విన్నవించినా కానీ ఎవరు పట్టించుకోలేదు। रियासती वज़ीर इंदिरा किरण रेड्डी ने आज जिला निर्मल में हो रही बारिश के पेश नज़र कलेक्टर दफ्तर में जिले अहदेदारों की हमरा एक जायजा इजलास मुनक्किद किया और इस इजलास में अहदेदारों से सैलाब ज़दा इलाकों की सूरत हाल और फसलों के नुकसान के बारे में और राहतकारी के कामों की जानकारी हासिल की। उन्होंने महकुमा R&B, महकुमा बरकी, पंचायत राज और महकुमा रेवेन्यू में हुए नुकसान और इसके तखमीर पर तफसीली रिपोर्ट बनाकर पेश करने की अहदेदारों को हिदायत दी। उन्होंने इस मौके से हुकाम को कहा कि आने वाले 2 दिन शदीद बारिश की पेश कयासी की जा रही है, ऐसे में चौकसी अख्तियार करते हुए वक्तन फवक्तन हालात की निगरानी करते रहें। अरे मर पे इपड़े ओवर फ्लो तिम दुर्ति कपन पे रेत फ्लैंड अलग
మారిన తర్వాత రెండు కూడా ఆ రోడ్డుకి వచ్చేసేసారు. ఓవర్ఫ్లో అయిపోయి మీదకి కట్ అయిపోయింది. తర్వాత ఇక్కడ మామిడి దగ్గర కూడా అప్రోచ్ కూడా అది కూడా పోయిందని చెప్తున్నారు. మంచిర్యాల రోడ్డు కనకాపురం దగ్గరనే రోడ్ క్లోజ్ అయిపోయింది. దయచేసి అది కూడా మనం దృష్టి పెట్టుకోవాలి. అదేవిధంగా మనకు ఇప్పుడు వేరే వేరే ఎవరి డిపార్ట్మెంట్లో వాళ్ళు దీంట్లో మనకు హయ్యెస్ట్ ఏంటంటే ఇరిగేషన్ డిపార్ట్మెంట్ అన్నిటికంటే ఎక్కువ ప్రాముఖ్యత వహించాలి. రెవెన్యూ డిపార్ట్మెంట్ ఉంటుంది, రోడ్స్ అండ్ ఆర్ఎండ్బి, దాని తర్వాత ఎలక్ట్రిసిటీ. ఎలక్ట్రిసిటీ కూడా ఎప్పటికప్పుడు అప్రమత్తంగా ఉండి మరి ఎందుకు ఏదైనా ఫోన్ పడిపోయినా కానీ ప్రమాదంలో ఉన్నా కానీ పవర్ కట్ చేసి వాళ్ళని అంతా ఇచ్చేయాలి. ఖానాపూర్లో ఒక 4-5 ఇళ్ళు రాత్రి పడిపోయారని చెప్తున్నాం. మరి మన దగ్గర కూడా పాత ఇల్లు మున్సిపాలిటీలలో పురాతనటువంటి ఇల్లు ఏదైనా ఉంటే ప్రమాదంలో ఉంటారని ఎవిక్షన్ చేయించి సేఫ్ దారిలో తీసుకోకపోతే బెటర్. కమిషనర్ గారు మరి చైర్మన్స్ కూడా ఎన్ని ఉన్నారు కాబట్టి మీరు కొద్దిగా జాగ్రత్తగా ఉండండి. ఏదైనా గోడ పడి కూలిపోయి వర్షానికి తడిసి పడిపోతే ప్రమాదం తగ్గుతుంది. మరి దాన్ని దృష్టి పెట్టుకోండి. ఇప్పుడు వాటిని డ్యామేజ్ అయినాయి, కూలి 12 కూలిపోయినాయి, 12 రోడ్లు కట్ అయినాయి. అదేవిధంగా చెరువులో ఒక 10 చెరువులు బ్రీచ్ అయినాయి. రిజర్వాయర్స్ 70% ఇదైతే మనం చెప్పినాయి. ఇప్పుడు ప్రాణ నష్టం మనకి ఎక్కడ కూడా జరగకుండా జిల్లా కలెక్టర్ ఆధ్వర్యంలో అందరూ అధికారులు అప్రమత్తంగా ఉండడం మూలంగా ఎక్కడ కూడా ప్రాణ నష్టం జరగలేదు. ఇదే పద్ధతిలో మనము ఈ వర్షాకాలం సైక్లోన్ అంత పరివారం కూడా అప్రమత్తంగా ఉండాలని చెప్పి మనం ఎమర్జెన్సీ మీటింగ్ పెట్టుకున్న తర్వాత ఇప్పుడు ఇమీడియట్గా మనకి ఎట్లుంటారంటే ఇంకో 2 రోజులు ఈ హెవీ రెయిన్ తగ్గిన తర్వాత నేను చూసి వచ్చాను. తాకిలి రోడ్ ఒకటి, తర్వాత ఇంకొకటి కిర్గుల్ బి ఇరిగేషన్ క్లోజ్ అయిపోయింది. మరి వాళ్ళు కనీసం కొంత రెస్టోరేషన్ చేయవలసిన అవసరం ఉంటుంది. వేరే వేరే ఎక్కడైతే రోడ్లు తెగిపోయినాయో వాళ్ళకు టెంపరీ కమ్యూనికేషన్ చేయాలి. మీరు ప్రాథమిక నివేదిక కరెక్ట్గా సమర్పించినట్టయితే మేము ప్రభుత్వానికి మేము మొదలు ఫస్ట్ ఇన్ఫర్మేషన్ అనేది పంపడం జరుగుతుంది. ఇంత నష్టం జరిగిందని చెప్పి ఇరిగేషన్ డిపార్ట్మెంట్ కూడా కిషన్పేట చేయలేదు. ఇంకా తినబోతే రాజురా ఖానాపూర్లో ఉంది, ముదూరులో కూడా ఒక 7 చెట్లు బ్రీచ్ అయినాయని చెప్పి కినాలు బ్రీచ్ అయినాయి. విధంగా అన్ని అంచనా వేసి మనం పంపించాలి. అయితే ముఖ్యమంత్రి గారు ఏమంటున్నారు, ఈ వరదల ఈ ప్రకృతి కొద్దిగా లేవలు వచ్చే వరకు మనం కొద్దిగా సంశయం పాటించాం, దాని తర్వాత రోడ్లు అన్నీ కూడా ఏడ్చుకుందామని చెప్పారు. కాబట్టి మనం ఇమీడియట్గా ప్రాథమిక సమాచారం ప్రభుత్వానికి పంపివలసిన అవసరం ఉంది. మరి డిపార్ట్మెంట్ వైజ్గా కలెక్టర్ గారికి ఇస్తే మనకి మనం పంపించి రెస్టోరేషన్ అయితే ఇమీడియట్ చేయాలి కదా. చెరువు తెగిపోయిందా ఇమీడియట్ మనం కట్టేయలేము. కానీ ఇసుక బస్తాలు వేసి కనీసం ఇప్పటి నుంచి కొద్దిగా వాటర్ స్టోరేజ్ చేసుకుంటే రెండో పంటకో లేకుంటే ఉన్నటువంటి స్టాండింగ్ క్రాప్కు మనకు కాపాడుతుంటాయి. हुजराबाद हलके के जमीकुंटा मंडल में वाक़े बिजगीर दरगाह शरीफ के उर्स शरीफ में साबिक रियासती वजीर और बीजेपी रुकन असम्बली ईटला राजेंद्र ने दरगाह पर हाजिरी देते हुए चादर पेश की और दुआ की। इस मौके पर ईटला राजेंद्र ने कहा कि इस दरगाह शरीफ की एक तारीख है और मुल्क भर से अकीदतमंद यहाँ पहुँच कर खसूसी दुआएँ करते हैं और इस दरगाह की तौसी के लिए कई अफराद ने मदद की है। इटला राजेंद्र ने इस मौके से कहा कि आगे इस दरगाह की तौसी के लिए इकदामात का तय खुन दिया। మీరు ఒక్క నిమిషం ప్లీజ్ కొంచెం ఒక్క సెకండ్ లో సయ్యద్ అంశావళి దర్గా ఉత్సవాలు ప్రతి సంవత్సరం ఘనంగా జరుగుతాయి. ఉత్తరాభారతదేశం నుంచి
దక్షిణ భారతదేశంలో వేలాది భక్తులకి వచ్చి నొప్పులు చెల్లించుకునేటువంటి సాంప్రదాయం ఉంటుంది. ఈ మధ్యకాలంలో అనేక మంది దాతలు ఈ దర్గాన్ని అభివృద్ధి చేయడంలో సహాయ సహకారం అందించడం జరిగింది. ఈ దర్గా పాలక మండలి వాళ్ళకి స్వయంకృష్ణ వచ్చే ప్రజానీకానికి మంచి సౌకర్యం కల్పించే ప్రయత్నం జరిగింది. లావంటి సహకారం చేసినప్పటికీ కూడా ఇంకా ఈ దర్గా వచ్చినటువంటి భక్తులకి అనుగుణంగా ఫెసిలిటీస్ పెంచేటువంటి అక్కడ ఉంది. కాబట్టి రాబోయే కాలంలో ఇది మరింత గొప్పగా అభివృద్ధి చేసినట్లు నా వంతు సహకారం అందిస్తున్నాను. ఈసారి విపరీతమైన వర్షాలు పడడం వల్ల ఈ నాలుగు రోజులుగా ఈ ఉత్సవాలు మేము వేలాది మంది ప్రజలు అయితే పాల్గొనాల్సి ఉండదు. ఇబ్బంది కలిగినప్పటికి కూడా ఈ దర్గా 360 రోజులు తప్పకుండా భక్తులని అన్ని విధాల కుటుంబంలో వారు సంతృప్తం అవుతారని చెప్పి ఆశిస్తాము. ఈ సందర్భంగా అందరికీ కూడా ముబారక్బాద్. ضلع مرچل کے بعض بلدی حلقوں میں آج ٹی پی سی سی کے نمائندے ہری وردھن ریڈی نے دورہ کرتے ہوئے حالات کا جائزہ لیا. بعد ازاں انہوں نے کہا کہ تنکوٹلہ کی اس بدحالی کی صرف ٹی آر ایس حکومت ذمہ دار ہے. اور انہوں نے مزید کہا کہ بلدی عملہ اور حکام کی جانب سے جو لاپرواہی اور غفلت بڑھتی جا رہی ہے اس کی دلیل خود وارڈ نمبر 9 کی ابتری حالت ہے. انہوں نے اس موقع پر وارڈ نمبر 2 اور 9 کے سڑکوں کی خستہ حالی کو دیکھ کر وہیں سے بلدی کمشنر کو فون کے ذریعے مسائل سے آگاہ کیا اور مطالبہ کیا کہ عوام کے مسائل کی نشاندہی کرتے ہوئے انہیں حل کریں. بدیگر صورت کانگریس پارٹی کی نگرانی میں احتجاج منظم کیا جائے گا. చాలా గందరగోళం పరిస్థితులు బాగలేదు సార్, కొంచెం దడం పెట్టి మీరు సాయితో చేయండి సార్. ఏమన్నా ఈ తంబాలు లేవు ఏమీ లేవు కదా, వెనకొక మా ఇంటి కూడా అయితే 4 నీళ్ళు పడిపోయిన కుండ తీసి ఇప్పుడు మోరీలు కూడా లేవు సార్. అక్కడ అలా పైప్ లైన్స్ పెట్టి రోడ్లన్నీ లేవు. అయిపో ఈ ఒక్క రోడ్డు అయితేనే అంతా తిరగబడిపోతా ఉంది. ఎక్కడ పడితే అక్కడ మొత్తం పగిలిపోయింది. ఏం కాదు చెప్పండి, ఇప్పుడు వానాకాలం వచ్చింది, చాలా గందరగోళం సార్ పరిస్థితులు మా పరిస్థితులు. ఎవరు చెప్పరు మున్సిపాలిటీ పరిధిలోని అఖిల్పేట ఫేస్ స్కూల్ రాష్ట్రంలో జాబులను చిన్న చిన్న జాబులను అందించేస్తున్నట్టు దగ్గర జిహెచ్ఎంసీకి దగ్గరలో ఉంది, దూరంలో ఉంది. మరి ప్రాంతం ఫేస్ 2 ఇక్కడ రోడ్లు లేవు, డ్రైనేజ్ సిస్టమ్ లేవు, ఫోన్లు లేవు. ఈ విధంగా ఎన్నో రకాలుగా ఇబ్బందులు పడుతుంది. మరి ఇక్కడ ఈ ఖాళీ ఇంత బ్రహ్మాండంగా ఉండి కూడా ఈ ప్రాంతంలో పర్మిషన్లు తీసుకున్నారు, ప్రభుత్వానికి మున్సిపాలిటీకి డబ్బులు కట్టినారు, అదేవిధంగా ట్యాక్సులు కడుతున్నారు, పెనాల్టీ 2% పెనాల్టీతో పాటు కడుతూ ఉన్నారు. మరి ఈ విధంగా చేస్తూ ఉన్నారు. మరి తెలంగాణ ప్రభుత్వం పట్టణ ప్రగతి పేరుతో కొన్ని వేల కోట్ల రూపాయలు మరి ఇలాంటి పనులకే కేటాయించినాం. అందుకే మేము పట్టణ ప్రగతి పేరుతో బస్తీలాలకు పోతున్నాం. మా నాయకులు అధికారులందరూ కూడా పనిచేస్తున్నారని చెప్తే ఇది ఇక్కడ ఉన్నటువంటి పరిస్థితి. పట్టణ ప్రగతి అంటే ఇదేనా పట్టణ ప్రగతి? నేను కేసీఆర్ గారిని, మల్లారెడ్డి గారిని అడుగుతున్నా, కేటీఆర్ గారిని అడుగుతున్నా, నువ్వు మున్సిపల్ శాఖ మంత్రిగా ఉన్నావు కేటీఆర్ గారు, ఇది మీ పరిస్థితి. ఆ డబ్బులు ఎక్కడ పోయినాయి? పేద ప్రజలు కట్టినటువంటి ఆ ట్యాక్సులు ఎక్కడ పోయినాయి? వాళ్ళ మెత్తి మీద భారం మోపి ఈ విధంగా ఈ ప్రాంతంలో ఉన్నటువంటి మున్సిపల్ కమిషనర్, మున్సిపల్ చైర్మన్, కౌన్సిలర్లు అందరూ కూడా మీ ప్రజలు ఇక్కడ ఇబ్బంది పడుతుంటే ఇక్కడ చేసినటువంటి పనుల యొక్క డబ్బులను పనిచేయకుండా తీసుకొని టూర్లు తిరిగి జలసాలు చేస్తూ ఉన్నారు. కాబట్టి మేము కాంగ్రెస్ పార్టీ తరఫున రేవంత్ రెడ్డి గారి సూచనల మేరకు మేము ఈ ప్రాంతాలని పర్యటిస్తూ ఉన్నాం. మీరు 8 తెలంగాణ ప్రభుత్వం వచ్చింది, మరి తెలంగాణ తెచ్చుకుంది, 1200 విద్యార్థులు ఆత్మ బలిదానం చేసింది, ఈ దానికోసమేనా? ఆ రోజు బ్రహ్మాండంగా చెప్పినాం మనం. మరి ఆ మాటలన్నీ ఎక్కడ పోయినాయి? ఈ డబ్బులన్నీ ఎక్కడ పోయినాయి? 4.5 లక్షల అప్పు తెచ్చి ఈ పేద ప్రజల యొక్క నెత్తి మీద మోపి ఈరోజు 4.5 లక్షల మనం అప్పులు కట్టాల్సిన పరిస్థితిలో ప్రజలుంటే ఆ ప్రజల యొక్క అభివృద్ధి కార్యక్రమాలు ఇవేనా?
ఇదేనా మన పట్టణ ప్రగతి అంటే. మేము అడుగుతా ఉన్నాం, మీరు వెంటనే చర్యలు తీసుకోకపోతే ఈ ప్రజలందరి తరఫున ఇక్కడ ప్రాంతంలో ఉన్నటువంటి అగ్గింపేట్ ఫేజ్ 2 ప్రజల తరఫున మేము పెద్ద ఎత్తున పోరాటం చేస్తాం. మరి వెంటనే చర్యలు తీసుకోవాలని మేము డిమాండ్ చేస్తున్నాం. మరి కమిషనర్ గారు వెంటనే స్పందించాలి. మీరు అధికారంలో ఉన్నటువంటి అధికార పార్టీ నాయకులకు, చైర్మన్కు, కౌన్సిలర్లకు మీరు వత్తాసు కలిపితే మేము మిమ్మల్ని రోడ్ల మీద తిరగనీయం, బస్తీలలో రానీయమని ఈ బస్తీవాసుల తరఫున నేను కోరుతా ఉన్నాను. तेलंगाना के कामारेड्डी शहर में एक मकान में बर्फी शॉक लगने से मुस्लिम खानदान के 4 अफराद की मौत हो गई। ये वाकया मंगल की दोपहर पेश आया। बताया गया है कि कामारेड्डी शहर में बीडी वर्कर्स कॉलोनी के 35 साल हमीद, अपनी बीवी 30 साल परवीन और 2 बच्चों 6 साल मोइन और 4 साल अदनान के साथ बारिश की वजह से घर में मुकीम थे कि घर में इत्तेफाक से बर्फी वायर कट कर गिर पड़ा, जिसकी वजह से बर्फी रोड दौड़ जाने की तल्ला है, जिसमें शौहर हमीद, बीवी परवीन और 2 बच्चे मोइन और अदनान जहां भाग हो गए। मुकामी लोगों ने पुलिस को इतला दी। पुलिस ने मुकदमा दर्ज कर लिया है और तफ्तीश कर रही है। तेलंगाना रियासत भर में गुज़श्ता 4 रोज से मूसलाधार बारिश का सिलसिला जारी है, जिसकी वजह से नदी नाले तालाब लबरेज हो गए हैं, तो कहीं सैलाब के बहाव की वजह से सड़कें बह गईं। इसी तरह का एक वाकया जिला आदिलाबाद में भी पेश आया। एचोड़ मंडल में सरकारी अस्पताल के करीब वाक़ पुल सैलाब के बहाव की वजह से मुनहदिम हो गया। इस पुल के मुनहदिम होने से एम्बुलेंस को वहीं रुकना पड़ा। एचोड़ मंडल से ताल्लुक रखने वाली जादव श्री जया नामी हामिला खातून को दर्दजी तकलीफ दरपेश होने पर डिलीवरी के लिए अस्पताल ले जाने के लिए अरकान खानदान ने एम्बुलेंस को फ़ोन किया। हामिला खातून को ले जाने के लिए एम्बुलेंस जब श्री चलम्मा के करीब पहुंच तो वहां का पुल पानी के बहाव से मुनहदिम हो गया, जिसके बाद अरकान खानदान ने हामिला खातून को मुश्किल तरीन हालात से ले जाते हुए एम्बुलेंस में बिठाया, जिसके बाद एम्बुलेंस ने एचोड़ सरकारी अस्पताल को पहुंचाया। हमारे तमाम प्रोग्रामों का मुशाहिदा सिटी डिजिटल सेटॉप बॉक्स के चैनल नंबर 6 और हैदराबाद में एजी सेटॉप बॉक्स के चैनल नंबर 50 पर मुशाहिदा कर सकते हैं। इसके अलावा यूट्यूब, फेसबुक और इंस्टाग्राम पर भी आप हमारे तमाम प्रोग्रामों का मुशाहिदा कर सकते हैं। नाज़रीन अब यूट्यूब पर हमारे वीडियोज़ देख रहे हैं तो यूट्यूब पर हमारे चैनल को सब्सक्राइब करें, लाइक और शेयर करें। तो नाज़रीन अब मुझे ज़ाकिया सादिक़ को इजाज़त दें और देखते रहिए आपका अपना पसंदीदा चैनल सिटी इंडिया न्यूज़ हक़ की आवाज़। शब्बा खैर, अल्लाह हाफिज़। Are you looking to build your dream project, but construction costs and time are a big hurdle standing in your way? If yes, then you are at the right place, because Cosmolite AAC lightweight block is a game changer in the construction industry. Our innovative technologies and highly experienced team can help your dreams come true. With our proven strategies, Cosmolite AAC block cuts down the requirements of steel and cement by 20%. Saving 30% on construction costs and reducing construction time by 25%. Major builders and contractors have already switched over to Cosmolite AAC blocks because of the structure saving.
acoustic insulation, faster construction, lightweight, waterproof workability and flexibility, earthquake resistance, and pest resistance. Cosmolite is all set to emerge as South India's most preferred brand in AAC lightweight block. So, what are you waiting for? Let's build with Cosmolite and stay happy, because we don't only build structures, we build happiness. Cosmolite, light up your life. सिर्फ ख्वाबों से नहीं, घर बनते हैं इरादों से। MS Techno & Company बिल्डर्स एंड डेवलपर्स लेकर आए हैं एक नया प्रोजेक्ट, साबेरीज उमर एनक्लिफ सुपर डीलक्स कंस्ट्रक्शन, शाहों के शहर हैदराबाद में, चार मीनार के दामन में, सिर्फ 1 किलोमीटर के फासले पर, आजमपुरा फरहत नगर इलाके में। बुकिंग स्टार्ट। मजीद तफसीलात के लिए रब्त करें 9995023786, 9995023786, 9581528002, 9493854625।